딴딴딴딴딴. 요! 잠깐만, 화면이 낮아서 화면 좀 높게. 무릎을 끝까지 굽힌 다음에 아. 쭉 뻗어봐. 헤야. 야. 오늘 드래곤 잡는 건가요? 천천히. 그러고 싶은데요. 이건 다리 힘이 좋았어. 오나 어서오세요. 아주 좋아. 고관절. 좋았어. 힘들 땐 한숨 돌리고 가자. 힘을 내. 김리라 너 그래 미안하다. 아주 좋아. 아주 좋아. 많이 움직였으니까 곧 레벨업 할지도.